హనుమత్ జయంతి సందర్భంగా మామిడిపాలెం శ్రీ సీతారామస్వామి వారి మందిర ప్రాంగణంలో వేంచేసి ఉన్న శ్రీ అభయాంజనేయ స్వామి వారికి శ్రీ ప్రసన్న ఆంజనేయ స్వామి వార్లకు ఉదయం 7 గంటల నుండి పంచామృత అభిషేకములు నిర్వహించారు. అనంతరం 9 గంటల నుండి సామూహిక పూజలు అనగా సింధూరంతో అర్చన, తమలపాకులతో అర్చన, మల్లెపూలతో అర్చన, అరటి పండ్లతో అర్చన, గోత్రనామాలతో పూజలు నిర్వహించారు. 12 గంటలకు హారతి ప్రసాద వినియోగము జరిగింది. భక్తులు అధిక సంఖ్యలో పాల్గొన్నారు. పూజలో పాల్గొన్న భక్తులందరికీ శ్రీ అభయాంజనేయ స్వామి వారి చిత్రపటం అందజేయడం జరిగింది. ఈ కార్యక్రమంలో మందిర కమిటీ అధ్యక్షుడు వి హనుమంతరావు, కార్యదర్శి కె వెంకారెడ్డి, ట్రెజరర్ సిఏ ఆదినారాయణ రెడ్డి, ఈసీ నెంబర్ బంకా శ్రీనివాసులు, గజ్జల అంజిరెడ్డి, శేషగిరిరావు, సతీష్ కుమార్, జ్యోతి, సరిత, ప్రశాంతి, శ్రీనివాసులు రెడ్డి, కవిత అధిక సంఖ్యలో మహిళలు పాల్గొన్నారు. అభయవరప్రదాయ నమః, జ్ఞానదంపినే నమః, కేశాయ నమః, భగవదాయ నమః, రంగరాయ నమః, అత్తయే నమః, భావసవే నమః, భాస్వదే నమః, రమాయ నమః, హృదయే నమః, అరుణాయ నమః, వాయుగవిదే నమః, ఆయవే నమః, కుమారాయ నమః, ఈశ్వరాయ నమః, హరయే నమః, రాయ నమః, రాయ నమః, సూర్యాయ నమః, గురవే నమః, ఆర్యాయ నమః, ఈశ్వరాయ నమః, ఆనవే నమః, వేదవే నమః, భక్తే నమః, గోత్రే నమః, ఆగ్నే నమః, గోత్రే నమః, గోరజాయ నమః, హరేంద్ర దేవారజే నమః, ఐక్యారజే నమః, మధుసూదనాయ నమః, రామాయ నమః, గోరవే నమః, గోరవనాయ నమః, కపిలాయ నమః, విశ్వజీవనాయ భాగీరథాయ భోజాయ నమః, హేతుబంధ విశారదాయ స్వాహాయ నమః, ఓం స్వధాయ నమః, అవిజే నమః, ఓమిజే నమః, విశ్వరంగాయ నమః, ఓమిజే నమః, హృదయే నమః, కాయాయ నమః, ఆయవే నమః, శక్తే నమః, అభ్యో నమః, హృదయే నమః, బాలకాయ నమః, ప్రజ్ఞాయ నమః, నేత్రబాలాయ నమః, అంజలీకృత సాగరాయ నమః, హిరణ్మయాయ నమః, ప్రాణాయ నమః, ఇతరాయ నమః, సుందరాయ నమః, మనవే నమః, హిరణ్యగర్భాయ నమః, పుత్రాత్మనే నమః, రాజరాజాయ నమః, శాంపతయే నమః, వేదాంత వేద్యాయ నమః, గదీపాయ నమః, వేదవేదంగ పారంగాయ నమః, గ్రామస్థితాయ నమః, ఆధ్యాయ నమః, బుద్ధివాక్యే నమః, గుణాకరాయ నమః, నక్షత్రమాలినే నమః, ఆత్మనే నమః, శివభయే నమః, కల్పపాదాయ నమః, చింతామణయే నమః, గణితయే నమః, గుణామణయే నమః, నమస్తనాయ నమః, పుణ్యశ్లోకాయ నమః, పురాణతయే నమః, జ్యోతిష్మతే నమః, ఆత్మనేమతయే నమః, నమః, గుణత్రయపరాయ నమః, కృష్ణాయ నమః, నమః, జయ నమః, నమః, స్మారవరాయ నమః, అగ్నే నమః, జయ నమః, ఆత్మాయ నమః, జయ నమః, జయ నమః, జగద్వారాయ నమః, జగద్వారాయ నమః, జగద్వారాయ నమః, ఈశ్వరాయ నమః, రూపాయ నమః, బ్రహ్మణే నమః, బ్రహ్మణే నమః,